10 నెలలు దాటిపోయింది రవితేజ లాస్ట్ మూవీ విడుదలై. వరుసగా 5-6 ఫెయిల్యూర్లు ఎదురైనప్పుడు కూడా రవితేజ ఇంత గ్యాప్ ఎప్పుడూ తీసుకున్నది లేదు. ఇదిగో అదిగో అంటూ నెలలు గడిపేసిన రవితేజ ఎట్టకేలకు తన కొత్త సినిమా మొదలు పెట్టడానికి సన్నాహాలు చేసుకుంటున్నాడు. తనకు పవర్ లాంటి పవర్ఫుల్ సినిమాను అందించిన బాబీ దర్శకత్వంలో తన కొత్త సినిమాను ఇంకో నెల రోజుల్లో మొదలు పెట్టేయబోతున్నాడు మాస్ రాజా. ఈ సినిమాకు ఓ ఆసక్తికరమైన టైటిల్ ని కూడా అనుకున్నట్టు వార్తలొస్తున్నాయి. క్రాక్. ఇది రవితేజ బాబీ సినిమా టైటిల్ అట. మాస్ మహారాజా ఇమేజ్ కు సరిగ్గా సరిపోయేలా అనిపిస్తోంది క్రాక్ టైటిల్. ఈ మధ్య ఇదే టైటిల్ ను అక్షయ్ కుమార్, నీరజ్ పాండే కాంబినేషన్ లో సినిమాకు పెట్టుకున్నారు. ఆ సినిమా వచ్చే ఇండిపెండెన్స్ డే కు విడుదలవుతుంది. ఈ లోపే మాస్ రాజా సినిమా ప్రేక్షకుల ముందుకు వచ్చేస్తుందేమో. రవితేజ ఇప్పటికే కెరీర్ లో చాలా తలతిక్క క్యారెక్టర్లు చేశాడు. అవి ఓ టైంలో బోరు కొట్టేసి రూట్ మార్చాడు. ఇప్పుడు మరోసారి క్రాక్ క్యారెక్టర్ తో పలకరించబోతున్నాడన్నమాట రవితేజ. ఈ సినిమాకు నిర్మాత ఎవరన్నది ఇంకా వెల్లడి కాలేదు. దీంతో పాటు కొత్త దర్శకుడు చక్రితో కలిసి కూడా ఓ సినిమాను ప్లాన్ చేశాడు రవితేజ. బాబీ సినిమా తర్వాతే అది మొదలు కావచ్చు. ఎన్టీఆర్ మరోసారి బాలయ్య ఊసి ఎత్తాడు. ఆయనకు కాంప్లిమెంట్ ఇచ్చాడు. జనతా గ్యారేజ్ ప్రమోషన్ లో భాగంగా వెబ్ మీడియాకు ఇంటర్వ్యూలు ఇస్తూ అనుకోకుండా బాలయ్య ప్రస్తావన తెచ్చాడు ఎన్టీఆర్. మీ నాన్నలా బాబాయ్లా మీకు భక్తి తక్కువలా ఉందే అని ఎన్టీఆర్ ను ప్రశ్నిస్తే వాళ్ళ నమ్మకాల గురించి నేను కమెంట్ చేయను. ఆ స్థాయి నాకు లేదు. అయితే ఎవరైనా కష్టాన్నే నమ్ముకోవాలి. బాబాయ్ని చూడండి, ఈ వయసులోనూ గౌతమిపుత్ర శాతకర్ణి కోసం ఎంత కష్టపడుతున్నారో నేను కూడా అలాగే హార్డ్ వర్క్ చేస్తాను అని ఎన్టీఆర్ చెప్పాడు.